안녕하세요, NS입니다. 자전거 시즌이 왔고, 그래서 저도 조금씩 이제 많이 바빠지고 있어요. 그래서 뭐 열심히 살아가고 있습니다. 뭐 다른 걸 얘기하려고 하는 게 아니라 요즘 저희 가게에 오시는 분들의 유형을 보면 거의 70%가 제 구독자이시더라고요. 왜 이 얘기를 하냐면, 제가 유튜브를 시작하지 않았으면 어떡할 뻔했나 라는 큰 갑자기 겁이 나는 거예요. 그리고 방금 전에 또 전화 오신 분이 수원에서 전화 오셨는데, 제품 문의를 하셨고 수원에서 뭐 내일 가게에 방문하신다 라고 하시더라고요. 참 기분 좋은 일이죠. 정비도 매일 있고, 그리고 몸은 피곤하지만 굉장히 기분이 좋은 상태입니다. 지금 오늘도 자전거 2대 세팅하고 2대를 또 정비를 완전 분해 정비도 하고, 그래서 지금 굉장히 지금 얼굴이 좀 피곤해 보이죠. 근데 굉장히 기분 좋은 그런 상황입니다. 뭐 다른 걸 얘기하려고 하는 게 아니라, 지금 제 기분 상태가 좀 좋아서 영상을 한번 올리려고 그래서 이제 카메라를 켰습니다. 카메라를 켰고 참 앞으로 어떻게 될지 모르겠어요. 앞으로 어떻게 될지 모르겠는데 정말 열심히 살아야 되겠다, 파이팅 해야 되겠다 싶더라고요. 또 어떤 일이 있었냐면, 오늘 지난번 제가 영상에 그 유모차 펑크 수리해주는 영상이 있었어요. 그런데 그 영상을 보시고 어디에 그렇게 노출이 되었는지 모르겠지만 어제도 그 유모차 펑크 수리해 달라고 오신 분이 있고, 오늘도 또 유모차 펑크 수리해 달라고 하신 분이 있었어요. 근데 옛날 같았으면 유모차 안 합니다, 가세요, 이렇게 얘기하는데, 영상 보고 또 구독하시고 구독하고 참 재밌게 보고 있다고 얘기하는데 이제 보내지도 못해요. 이러다가 진짜 유모차 전문 펑크 수리점이 되지 않을까라는 조그만한 그런 이제 두려움이 있네요. 두려움까지는 아니고, 아무튼 이렇게 해서 관심을 가져주시고 찾아주시니까 그것만으로도 굉장히 감사하게 생각하고 있습니다. 제가 말씀드렸죠. 매장에 오시는 분의 70%가 구독자라는 거. 좀 전에 이제 제 지인분도 와갖고 이런저런 얘기를 하다가 뭐 그런 얘기를 했어요. 정말 유튜브 안 했으면 남사장 큰일 날 뻔했다. 그렇죠, 큰일 날 뻔했습니다. 사실 작년에 힘들어갖고 진짜 장사 접으려고 했었는데 진짜 딱 그 지점까지 갔었어요. 도저히 어떻게 할 수가 없는 상황이었으니까. 그리고 어떻게 견디고 지금도 뭐 당연히 힘듭니다. 힘들고 뭐 많은 빚을 안고 있고, 그거를 지금 열심히 해가면서 조금씩 갚아가고 있는 그런 상황이니까 뭐 지금도 힘들죠. 그렇지만 새로운 희망이 계속 지금 생겨나니까 그 희망을 가지고 지금 계속 살아가고 지금 운영하고 있는 거고, 또 구독자분들이 오셔서 저한테 굉장히 좋은 에너지를 줍니다. 그 에너지 때문에 또 다른 이제 열정도 생기는 거고, 댓글로 응원해 주시고, 그리고 방문해서 또 응원해 주시고 커피 사 주시고 같이 짜장면 시켜 먹고, 참 진짜 지금 이 상황이 어떤 상황인지 참 정말 어리둥절합니다. 전에 단 한 번도 이런 것을 경험해 보지 못했으니까
이 상황이 정말 이게 뭐지? 라는 그런 느낌. 좀 뭔가 붕 떠 있는 듯한 느낌이 들어요. 예. 경험 안 해보면 모르실 겁니다. 그래서 굉장히 기분이 좋고, 전에 뭐 한 2, 3년 전에 장사가 잘 될 때 그때는 뭐 일반적인 손님이 물건 사러 왔고 물건 팔고 뭐 그런 거였었는데, 지금은 그냥 물건 하나를 파는 게 그게 그런 기분이 아니에요. 좋아해서 구독해준 사람이 와서 물건을 사는 그거와, 그리고 정비를 의뢰하는 거와, 그냥 와서 뭐 정비를 의뢰하는 거 완전히 차원이 다른 거예요. 그러니까 거기 구독자가 와서 저한테 에너지를 주면서 뭐 이런 이제 의뢰를 맡기는 거와, 그냥 와서 정비를 해달라고 맡기는 거하고는 완전히 다른 거예요. 에너지가 다른 거죠. 그러니까 좀 더 애착이 더 생겨요. 또 전에는 사실 조금 대충 귀찮고 그러면 그런 마음도 있어서 그랬었어요. 그런데 지금은 어떻게 할 수가 없어. 좀 더 신경을 써야 되고, 좀 더 이게 내가 이렇게 알려져서 이렇게 정비 쪽으로 정비를 이렇게 잘 한다라고 뭐 이렇게 이미 이제 유튜브 상에 올려지고 그랬는데, 그러니까 좀 더 신경 쓸 수밖에 없어요. 지금은 이제는 그 전에 보던 것보다 지금은 사실 신경을 굉장히 많이 쓴다고 보시면 돼요. 봤던 거 또 보고, 혹시나 뭐 케이블이 풀려 있을까, 변속 뭐 이런 것들을. 네, 네센 바이크입니다. 예. 그래요? 자전거 가게. 자제분. 네네네, 찾아갔습니다. 부품이 하나가 추가된 게 있어서 제가 전화 드렸었는데, 그냥 제가 서비스로 끼워드렸습니다. 네네, 네, 감사합니다. 네네네. 참 감사한 거죠. 지금 전화 온 것도 구독자분이었는데, 자제분이 구독자였는데, 이제 자전거를 아버지 보고 여기 맡겨달라. 그래서 뭐 부품 하나가 이렇게 빠졌어. 그래서 제가 바꿔줬어요. 그냥 서비스로. 예. 원래 그 한 스페이서 같은 경우는 5,000원 정도는 받아야 되는데, 그냥 껴드렸습니다. 예. 굳이 제가 이거 스페이서 뭐 돈 받아도 되고 안 받아도 되는데, 뭐 굳이 그럴 필요가 없어서, 학생이고. 근데 저 뭐 영상 올릴 때마다 댓글도 달아주고, 네. 서로 기분 좋잖아요. 저도 그렇게 해서 고마워서 해주고, 그리고 기분 좋게 또 가고. 세상 사는 게 다 그런 거 아니겠습니까? 많이 길어졌는데, 아무튼 지금 요즘 많은 에너지를 받고 제 일을 하고 있습니다. 앞으로 좀 더 신경 써서 정비를 하도록 하겠습니다. 여러분 응원에 너무 감사드리고요. 앞으로 뭐 다른 말 드릴 게 있겠습니까? 초심을 잃지 않고 가는 방법, 그 방법밖에 없을 거라고 생각됩니다. 응원 감사드리고, 저는 앞으로 쭉 열심히 가도록 하겠습니다. 네, 끝까지 봐주셔서 감사하고요. 저는 또 다음 영상에 찾아뵙겠습니다. 들어가세요.